వింటర్ సీజన్లో చాలామందికి జలుబు, దగ్గు, కాన్స్టిపేషన్, సార్ థ్రోట్ లాంటి ఇష్యూస్ వస్తూ ఉంటాయి. ఒక్కసారి ఇలా ఉలవలతో రసం ట్రై చేసి చూడండి. జలుబు, దగ్గుకే కాకుండా వెయిట్ లాస్కి కూడా చాలా యూజ్ అవుతుంది. హాయ్, నేను అపర్ణ. వెల్కమ్ టు అపర్ణాస్ పాకశాల. ఇవాళ ఉలవలతో రసం ఎలా చేయాలో చూద్దాము. ముందుగా ఉలవల్ని, వీటినే హార్స్ గ్రామ్ అని కూడా అంటారు, ఒక పావు కప్పు తీసుకొని నీళ్లు పోసి రాత్రంతా నానబెట్టాలి. పొద్దున్నేకి ఇవి ఉబ్బి ఇలా డబల్ సైజులోకి అవుతాయి. వీటిని 2-3 సార్లు శుభ్రంగా కడుక్కొని 2 కప్పుల నీళ్లు పోసి 2 టొమాటోలు వేసి ప్రెషర్ కుక్కర్లో లిడ్ పెట్టుకొని పైన వెయిట్ పెట్టి హై ఫ్లేమ్లో 1, లో ఫ్లేమ్లో 5 నుంచి 6 విజిల్స్ రానివ్వాలి. ఒక గిన్నెలో నిమ్మకాయంత చింతపండు తీసుకొని 1 కప్పు నీళ్లు పోసి అరగంట పాటు నానబెట్టాలి. ఈలోగా మరో బాండీలో 4 ఎండుమిరపకాయలు, 1 టీ స్పూన్ జీలకర్ర, 3/4 టీ స్పూన్ మిరియాలు వేసి లో ఫ్లేమ్లో వీటికున్న పచ్చివాసన పోయేదాకా వేగనివ్వాలి. కారం తక్కువ కావాలి అనుకునేవారు 2 ఎండుమిరపకాయలు, 1/2 టీ స్పూన్ మిరియాలు వేసుకున్నా సరిపోతుంది. ఇవి కొద్దిగా చల్లారిన తర్వాత మిరియాలు, జీలకర్రని రోల్లో వేసుకొని రసం పౌడర్ లాగా దంచుకోవాలి. వీటిని మిక్సీలో వేసుకున్నా కూడా సరిపోతుంది. ఇప్పుడు ఈ రసం పౌడర్ని ఒక బౌల్లోకి తీసుకొని పక్కన పెట్టాలి. ఇందులో వేయించిన ఎండుమిరపకాయలను వేసి చిన్న చిన్న పీసెస్గా కాకుండా కొద్దిగా పెద్ద పెద్ద పీసెస్ ఉండేట్లు దంచాలి. వీటిని కూడా రసం పౌడర్ ఉన్న గిన్నెలోకి తీసుకోవాలి. ఇందులో 7 వెల్లుల్లి రెబ్బలు వేసి కొద్దిగా కచ్చా పచ్చిగా దంచుకోవాలి. మరీ మెత్తగా కాకుండా ఒక్కసారి దంచుకుంటే సరిపోతుంది. ఇప్పుడు దీన్ని కూడా ఒక బౌల్లోకి తీసుకొని పక్కన పెట్టాలి. అరగంట తర్వాత చింతపండుని బాగా పిసికి పులుసుని పిండాలి. ఇప్పుడు ఈ పులుసుని పక్కన పెట్టుకొని ఉలవలు బాగా ఉడికినయేమో చెక్ చేసి ఇలా మెత్తగా ఉడికితేనే వాడుకోవాలి. లేకపోతే మళ్ళీ పొయ్యి మీద పెట్టి 2 విజిల్స్ వచ్చిన తర్వాత మళ్ళీ చెక్ చేయాలి. ఇప్పుడు ఒక గిన్నెలో పిండిన చింతపండు పులుసుని పోసి ఉలవలు ఉడకబెట్టిన తర్వాత వచ్చిన ఎసరును కూడా పోసి 1 టేబుల్ స్పూన్ కళ్ళుప్పు, 1 టీ స్పూన్ పసుపు, మరో కప్పు నీళ్లు పోసి పొయ్యి మీద పెట్టి మీడియం ఫ్లేమ్లో చింతపండులో ఉన్న పచ్చివాసన పోయేదాకా 5 నిమిషాల పాటు మరగనివ్వాలి. ఈలోగా ఉలవల్ని ఇలా పప్పుగుత్తితో కానీ లేదంటే మిక్సీ వేసుకొని కానీ మెత్తగా పేస్ట్ లాగా చేసుకోవాలి. ఇప్పుడు చింతపండు పులుసు మరిగిన తర్వాత అందులో ఈ పేస్ట్ని వేసి మరొక కప్పు నీళ్లు పోసి కొద్దిగా కొత్తిమీర వేసి ఇలా వాలుగా మూత పెట్టి మరొక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లో మరగనివ్వాలి. తర్వాత ఇందులో దంచి పెట్టుకున్న రసం పౌడర్ని వేసి అర నిమ్మకాయంత బెల్లం ముక్కని కూడా వేసి మళ్ళీ ఒక 5 నిమిషాలు మరగనివ్వాలి. ఈలోగా ఒక బాండీలో 2 టేబుల్ స్పూన్ల నెయ్యి, 1 టేబుల్ స్పూన్ ఆవాలు, 1 ఎండుమిరపకాయ, దంచిన వెల్లుల్లి రెబ్బలు వేసి వెల్లుల్లి రెబ్బల్లో ఉన్న పచ్చివాసన పోయేదాకా లో ఫ్లేమ్లో వేగనివ్వాలి. తర్వాత 2 కరివేపాకు రెబ్బలు వేసి స్టవ్ ఆఫ్ చేసి 1/4 టీ స్పూన్ ఇంగువ వేయాలి. ఇప్పుడు ఈ తాలింపుని రసంలోకి వేసుకోవాలి. దీన్ని మరొక 5 నిమిషాల పాటు మీడియం ఫ్లేమ్లో పచ్చివాసన అంతా పోయేదాకా మరగనివ్వాలి. ఇప్పుడు ఒకసారి ఉప్పు చెక్ చేసి అవసరమైతే వేయాలి. దీనిపైన సన్నగా తరిగిన కొత్తిమీర వేసి స్టవ్ ఆఫ్ చేయాలి. దీన్ని అన్నంతో సర్వ్ చేస్తే చాలా రుచిగా ఉంటుంది. ఈ రెసిపీని మీరందరూ డెఫినెట్గా ట్రై చేసి మీకు ఎలా వచ్చిందో చెప్పడం మర్చిపోకండి. అండ్ మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ టు అపర్ణాస్ పాకశాల.